안녕하세요. 네이버 닥톡 상담의사 손홍석입니다. 코골이 수술을 하고 나서도 여전히 코를 골거나 아니면 잠깐은 괜찮았는데 다시 또 코를 고는 경우 주변에서 사실 많이 볼 수 있습니다. 그것의 원인에는 이제 코골이 그리고 코골이에서 동반될 수 있는 수면 무호흡 같은 경우는 우리 기도를 이루고 있는 여러 가지 조직들이 관여해서 이러한 문제들이 발생하게 됩니다. 여기에는 단순히 코뿐만이 아니라 사실은 우리의 목젖 그 위쪽을 이제 연구개라고 하는 조직이 있고요. 혀의 가장 밑부리에 해당되는 이런 이제 기도를 이루고 있는 조직들 중에서 전부 점막 아니면 근육 같은 연조직으로 이루어져 있는 조직들이 수면 중에 힘이 풀려서 아래로 축 늘어지면서 기도를 좁아지게 하기 때문에 코골이 그리고 수면 무호흡이 발생합니다. 그러면 왜 수술을 하고서도 코골이가 지속되는 경우가 있느냐? 이럴 때에는 수술을 통해서 우리가 넓혀주고 또 제거해줄 수 있는 부위들은 상당히 기도를 이루고 있는 조직들 가운데서도 입구, 표면 부위에 해당하는 부위들입니다. 그 밖에 다른 여러 가지 혀나 또 그 주위에 둘러싼 점막 같은 조직들이 여전히 관여하고 있기 때문에 수면다운 검사라는 표준 검사를 통해서 정확하게 진단을 해 보았을 때에 수면 무호흡이 경증 아주 약하게 있는 경우에는 수술적인 치료로도 충분한 개선 효과를 보는 경우가 있지만 어느 정도 이상, 중간 이상의 중등도라는 심각도를 보이는 경우에는 수술을 하고도 여전히 다른 조직들이 기도를 좁아지게 하고 막기 때문에 여전히 코골이와 무호흡이 재발 혹은 지속될 수가 있는 것입니다. 따라서 정확한 어떤 치료를 위해서는 정확한 진단을 하는 수면 다운 검사를 받아보실 필요가 있고 그 결과를 확인하신 후에 그 결과에 따른 표준적인 치료를 받으시기를 권장드립니다. 중간 이상의 심각한 어떤 그런 무호흡이 있는 경우에 1차적으로 권장되는 치료는 바로 양압기 치료라는 것입니다. 아무쪼록 많은 도움 되셨기를 바랍니다. 감사합니다.